ދެން އަޅުމެންނަށް ކުރިން ފެނިގެން މިދިޔައީ މި ރަށުތެރެ ކުނިކާ ސާފުކުރުން ނުވަތަ ރަށުން އަންނަ މެހުމާނުންނަށް ކައްކާ ކާންދިނުން މިކަހަލަ ކަންތައްތަކެއް ކުރި ތަން ބައެއް ކޮމިޓީތަކުން. އެހެންނަމަވެސް ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރި ކޮމިޓީތައް ހުރިކަން އެއީ އަޅުމެން ފާހަގަކޮށްލާ ކަމެއް. ދެން ހަގީގަތުގަ މި ކުރީގެ ވެސް އެބޭފުޅުންގެ މެންޑޭޓަށް ބަލާއިރު، މިހާރުގެ ވެސް މެންޑޭޓާ މާ ބޮޑު ތަފާތުތަކެއް ހުރީކީއެއް ނޫން. އެހެނަސް އެބޭފުޅުން އޭރު މަސައްކަތް ކުރެއްވި ގޮތް ތަފާތީ. ދެން މިހާރު ވެސް އަދި އޭރު ވެސް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއެއް އޮތުމުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ހަގީގަތުގަ އަންހެނުންގެ ތަރައްގީއަށް، އަންހެނުންގެ ހައްގުތައް ކުރިއެރުވުމަށް މަސައްކަތްކުރުން. އަދި ޚާއްޞަކޮށް އަޅުމެން ގާނޫނު އަސާސީގަ މި ބުނާ ހަމަހަމަކަމުގެ ކޮންސެޕްޓް. އަދި ހަމަ އެހެންމެ އަންހެނުން އެ ސިޔާސީ، އިޤްތިޞާދީ އަދި އިޖުތިމާޢީ ދާއިރާއިން ކުރިއަށް ނެރުމަށްޓަކާ ބާރުއަޅާ މަސައްކަތްކުރުން އެއީ.